อ้ายออกจากเขตดำมา ลองเบิ่งนี่ คืองามแท้ ว่าสิเลยไปรถเลย ก็บอกพ่อใหญ่ว่าจักหน่อยก่อนเด้อเฒ่าเด้อ เพิ่นก็เลยไปก่อนจ้ะ เห็ดผึ้งเกาลัด งามเนาะ แล้วบ่แน่เด้อจ้า เผื่อเห็นเห็ดผึ้งหวาน มีความหวังอยู่ได้ เห็ดผึ้งเกาลัด โอ้ พี่น้องจ้า หนึ่งดอก ตัวบุญ สอง สาม สี่ ห้า โอ้ย ไม่เคยเห็นเห็ดผึ้งเกาลัดหลายปานนี้ เก็บจ้า ค่อยตัดขาเนาะ ค่ำแล้วได้นี่ 5 โมงกว่าแล้วจ้ะ 5 โมงกว่าแล้ว ว้า พี่น้องมื้อนี้ โอ้โห จะว่าดงก็ว่าได้นะคะ มัน พาพี่น้อง ดอกที่สอง ดอกที่สองเด้อพี่น้องเด้อ ดอกที่สองนะจ๊ะ ดอกที่สามนะจ๊ะ โอ้ย ดอกที่สี่นะจ๊ะ เห็ดผึ้งแซ่บพี่น้องเอ้ย ห้า ปาด คือหลายแฮงแท้ ครั้งแรก หก ปาด ครั้งแรกที่เห็นเห็ดผึ้งหลายปานนี้ เจ็ด เอาเนาะ พี่น้องเบิ่งนี่ เบิ่งนะ เบิ่งนะ แปด เก้า 10 โอ้โห พิสดารอีกแล้ว พิสดารคืออ้ายบ่เคยเห็นหลายปานนี้นะจ๊ะ 11 12 ตีโค้งไปฝั่งโน้น 12 แล้วจ้า มีบ่พี่น้อง มีแต่ต้นเกาลัดเต็มอยู่นี่ 12 แล้ว นั่นคือ นี่ 13 ตัวน้อย 13 ดอกพี่น้องเอ้ย ป้าด เทื่อแรกเด้อ ตื่นเต้นอยู่นะจ๊ะ ในการหาเห็ดนี่ หาอีก หาอีก มีบ่พี่น้อง พุ้น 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 แม่นบ่พุ้น โอ้ย ขอนไม้นะ หนู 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 สามดอก พ่อกกไม้จ้า เกาลัดกกไม้ อันนี้คือมีดอกเดียวเนาะ แก่พร้อม แก่แฮงเป็นไงบ่เอา นี่ นี่ โอ้ สามดอก ผึ้งเกาลัด ข้อยคือโชคดีแท้ โอ้โห ยังไม่แก่มาก เอาจ้า เอาก่อน เอาจ้า เอาบ่ได้แล้วจ้า เกาลัด เกาลัด โอ้โหย ดอกกำลังกินเลยตัวนี้ มีอีกไหม เต็มตาจ้ะ เดี๋ยวจั่งตัดขาเด้อ ว่าค่ำแล้วพร้อมละ ค่ำแล้วพร้อม 5 โมงแลงแล้วจ้ะ ว่าสิไปเบิ่งป่าหนึ่ง บ่ได้ไปเลยล่ะ นี่อีกดอกจ้ะพี่น้องจ้ะ โอ้ ป่าเห็ด โอ้ สองดอก ได้บ่น้อนี่ ความบ่ ได้อยู่พี่น้อง มาถิ่มไว้เฮือนเฮาพุ้นละ ถ้าบ่ได้ก็ได้เนาะพี่น้องเนาะ ไม่เชื่อ ปาดเบิ่งพี่น้อง พี่น้องจ๋า มันคืองามแท้ โอ้โหย หนึ่ง สอง สาม สี่ ห้า แปดจ้ะ แม่ขอนะลูกนะ อ่ะ แบ่งกัน ปาดขาแน่นมาก อื้อหือ โอ้โห ดงเกาลัดชัดๆ แม่ขอนะลูกนะ ยกมือนี่ เต็มตะกร้าแล้วบัดนี้ โอ้ย บ่เอาซะ มื้อนี้ บังขา อื้อหือ ป้าด มีแต่อันใหญ่ๆ เกาลัดกุกอยู่ป่านี่ เอาไป ถ้าได้บ่ได้ก็ไปถิ่มหน้าเฮือนเอาพุ้นล่ะเนาะพี่น้องเนาะ ปาด นี่อีกจ้า สาม สี่พุ้น บ่ค่อยงามแต่ก็โอเคอยู่ ห้า หก ปาด ดง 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 โอ้ บ่เอาดอก บ่ได้ บ่ได้ แบ่งกันกับทาก อันนี้ได้ไหม อันนี้ได้อยู่ ได้ไหม ได้อันนึง อื้อหือ ทากกิน บ่ได้ มีอีกบ่พี่น้อง เต็ม บ่ได้ แฮงสิเมือบัดแฮงพ้อเอาเข้าไป โอ้ย แฮงย่างไปฟ้าๆ เลยจ้ะ ข่อยบอกเลยตัว โอ้ย พี่น้องเอ้ย ข่อยบอกเลยตัว เกาลัด บ่เอาเลยเด้อ ตัวเฒ่านี่ ไว้นี่ละ พอสิเอาเมือเพาะ บ่เอาเมือละ อ่ะ ไว้นี่ ไว้นี่ หลายแฮง โทษเด้อนางเด้อ เอาส่ำนี้ พี่น้องจ๋า เห็นอีกแล้ว เกาลัด เอา พุ้นอีก ไป คือบ่รู้ว่าอยู่นี่มีเห็ดเผิ้งเกาลัดเต็มเลย ไม่ถ่ายละ อื้อหือ โอ้ย เสียดายเด้ ได้เมือบ่พี่น้องเอ้ย อ้ายถามดู ถามอ้ายดู บ่แม่นอ้ายถาม เบิ่งนี่ ตัวนี้ได้ เอา ดอกปิดท้ายด้วยจ้ะ อีหลีจ้ะ สวยด้วยนะ ปิดท้ายจ้ะ ปิดท้ายจ้ะ ปิดท้ายอีหลี เมือแล้ว เห็ดเผิ้งขาดหลาย ถืกน้ำหลาย เน่าหมดจ้ะ เห็นอยู่สามสี่ดอก อ้ายบ่รู้ว่าดอกนี้รอดบ่ รอดอยู่จ้ะ แต่ก็บ่เอาดอกแม่ เป็นคือกวงๆ นี่ อยู่นี่แหละเด้อนางเด้อ โทษเด้อ พี่น้องเบิ่งแอปเปิ้ลมันร่วง แอปเปิ้ลนี่มีเจ้าของเลยจ้ะ ส่วนแอปเปิ้ลเบิ่งนั่นป้า แต่เสียดายเนาะพี่น้องเนาะ อ้ายขออนุญาตไปก่อนเด้อ เดี๋ยวอ้ายสิให้พี่น้องเบิ่งตอนอ้ายอยู่เฮือนนะจ๊ะเนาะ ไปค่ะ เมื่อยเด้อเฒ่าเอ้ย พี่น้องจ๋า โอ้ ลูก เดี๋ยวอ้ายสิให้เบิ่งเด้อ สิกอไว้แบบนี้ล่ะ อ้ายหมักเอาไว้ในดิน มีความสุข อู้ ดิโมเน็ตค่ะ เบิ่งนี่เห็ดเผิ้งเกาลัดหนึ่งดอก สองดอก หลายแฮงอะ อ้ายบ่เคยเข้า อ้ายเข้าอยู่ แต่ว่าบ่ได้แบบแนมนาน เบิ่งนี่ สามดาวเด้อจ้ะ เห็ดตัวนี้ ตัวใดแก่ๆ if old one I will throw away that one over there to make spore for next year, you know. สิธรรมดาบ่ แก่แน่ก็อย่ามันดอก ไปดิ เห็ดเผิ้งนี่นึ่งบ่แซ่บเลยจ้ะ ต้องแกงอย่างเดียว แกงแล้วก็แกะแล้วก็โยนเข้าโคก โอ้โห เบิ่งนี่ 10 minutes นะปานาไอ้ครู โธ่ เสียดายขนาดเลยพี่น้องเอ้ย มันแก่ มันแก่ แล้วก็ทากกินด้วยแหละ นี่แป๊บเดียวหนึ่ง ข่อยละเมื่อย สินึ่งเห็ดกินนี่สิได้นึ่งบ่ นี่ก็หมดเลย ตัวนี้งามนี่ งามตัวนี้ โอ้ ก็มีตัวงามหลายอยู่เด้ นี่เด้ นี่ เห็นบ่นี่ นี่เด้จ้า นี่จ้าพี่น้องจ้า My God. A lot, hein? เออ ฉันบอกเธอแล้วไงป้า นี่จ้าพี่น้องเอ๋ย อันนี้ก็เป็นเห็ดผึ้งเกาลัดที่อ้ายได้มาเนาะ ประมาณ 20 ดอกจ้ะ อันนี้ก็เป็นเห็ดดำ นี่ เห็ดดำเนาะพี่น้องจ๋า ได้หลายแฮงเลย จะอบเนาะ กิน Are you happy today, Kepipi? So happy every day because you are beside me. Sarah. Don't laugh. อ้ายอมแฮก อ้ายก็เลยดิ้นดำนะจ๊ะเนาะ อ้ายก็ขอขอบคุณทุกคนทุกกำลังใจหลายๆ ด้วยจ้า ที่มาให้กำลังใจอ้ายกับป้านะคะเนาะ My God. Today was exceptional day, hein? นี่ Quatre cantharelles, thousands of quatre cantharelles, hein? Two. ขอบคุณค่ะ บ๊ายบาย Au revoir. Bye bye, Sarah.